햄버거 가게를 들어가서 너 오늘 진짜 예쁘다. 땡큐. 그 햄버거 그 버거 가게에 가가지고 친구들이랑 저랑 이렇게 얘기하고 있었는데 딱 먹다가 옆에 뭐 주문을 들어오는데 이걸 계속 하시는 거예요. 그 키오스크가 여기 있고 여기 이렇게 있고 키오스크가 여기 있고 제가 여기서 먹고 있었거든요. 이 구석에서. 뭔 말인지 알아요? 아무래도 자리가 여기밖에 없었어요. 그러니까 이 키오스크 있으면은 진짜 이거 아니지. 두 번은 진짜 아니지. 이거 뭐야 이거. 어쨌든 해도 돼가 아니라 안 나와서 나도 하고 싶은데 여러분 썰 좀 들어봐요. 이거 이야기 좀 들어봐요. 안 이어지잖아. 자랑질 좀 해야지. Limited edition. I told you that I'm only one.